안녕하세요. 히어로키단의 제재입니다. 갓질새 메이크업 이후에 처음 또 메이크업을 이렇게 하는 것 같아요. 오늘 곧 있으면 다가오는 할로윈을 맞이하여 아리 오빠가 추천해줘서 헬라를 하게 됐는데 그 메이크업을 오늘 해보려고 합니다. 근데 헬라 메이크업은 생각보다 간단한 것 같아요. 그냥 제가 가지고 있는 섀도우만 이용해서 해보겠습니다. 일단 헬라는 눈썹이 까매요. 제가 탈색용으로 해놨던 눈썹을 다 지우고 헬라가 약간 눈썹이 그려지다 만 눈썹 어두운 펜슬을 이용해서 정말 컬러가 두 개밖에 안 써요. 되게 어두운 브라운, 검정 두 개면은 끝. 눈썹과 코의 경계를 헬라 메이크업은 여기랑 그 끝부분이랑 두 군데를 딱 까맣게 포인트로 과하고 진하고 세게 갓질새 메이크업 반응이 되게 좋더라고요. 노래도 아주 찰떡같이 잘 만들어주셔가지고 전체적으로 약간 갈색으로 이쪽도 똑같이 오! 되게 금방 하겠는데? 언더까지 이 두덩이를 그냥 까맣게 칠하면 돼. 아까 말했다시피 요 앞에 코 쪽이랑 요 눈 끝쪽 이 부분을 더 검정색으로 뭐든 과하게 해야지 임팩트가 있어. 내 눈보다 한 1.5배는 크게 브라운 섀도우로 코 중간까지 연결이 돼서 자연스럽게 그라데이션. 블랙 라이너를 이용해서 눈꼬리를 더 길게 빼줄게요. 그 주변을 블랙 섀도우를 이용해서 헬라 메이크업은 무조건 경계를 다 없애줘야 될 것 같아요. 이거 진짜 하면 할수록 내 화장에서 조금 더 진한 건데 눈 앞코 립 밑에 부분을 다크서클처럼. 오 진짜 다 브라운이랑 블랙밖에 안 썼네. 제재씨 네? 우리 갓질새 음원을 한번 만들어보는 게 어때요? 많은 언니가 있었는데 너가 랩을 하고 내가 보컬을 하는 거야. 약간 과하고 진하고 세게 눈도 짝, 코도 짝, 입도 짝짝짝짝짝 과하고 진하게 과하고 진하 밑꼬리 부분을 더 해야 될 것 같아요. 블랙으로 그냥 블랙을 무식하게 빵빵빵 이쪽도 무식하게 빵빵빵 빵빵빵. 근데 보니까 헬라는 좀 하얗네. 얼굴을 처음에 베이스를 하얗게 깔고 하시면 더 좋을 것 같아요. 하지만 난 할 수 있어. 할 수 있겠지? 여기서 전 살려볼겠습니다. 창백하게. 헬라랑 저랑 피부톤이 달라서 그래요. 쉐이딩한 부분을 빼고 나머지 부분만 하얗게 했는데 진짜 창백해 보인다. 굿! 굿! 여기도 아예 삼각형으로 더 해야 될 것 같은데. 일로 내려야지. 이렇게 이렇게 해서 여기를 삼각형으로 해야지. 응 이렇게 해야지. 이렇게 해요. 여기를 더 삼각형으로 이렇게 슉! 그냥 블랙 섀도우 아까 눈 칠하던 걸로 그냥 여기를 이렇게 하고 그래요. 이거 수염 같은데? 수염 같은 걸 수염 안 같게 잘 해야죠. 그리고 이렇게 광대로 음영을 입술을 할 건데요. 아까 흰색을 살짝 가지고 있는 컬러로 하면 될 것 같아요. 약간 버건디 갈색을 섞으시면 괜찮을 것 같아요. 렌즈까지 바꿔 껴주시면 헬라 메이크업은 끝! 헬라 메이크업 어떠셨나요? 좀 헬라 같은가요? 작년에는 원더우먼 하고 올해는 헬라. 내년에는 뭘 할지 내년까지 기다려주세요. 마음에 들어. 이렇게 하고 할로윈 때 돌아다닐 생각하니까 벌써 두 군데네요. 할로윈 당일날은 더더욱 애티튜드를 더 헬라같이 하고 돌아다닐 거예요. 너무 내 스타일이야. 그럼 모두들 해피 할로윈. 야, 호빵맨 같지 않아, 나?